มีหยังมีแต่มาโทษพระสงฆ์องค์เณรหลายเถาะเว้ยเนาะ แต่ว่าไปอยู่ป่าอยู่เขาจั่งซี้ อาบัติปาราชิก ปรับปาราชิกอีกเด้ โอ้ย ลูกเขาแตกหมาเอ้ย ปรับปาราชิกฆ่าแม่มึงบ่ มึงปรับบ่ได้ บักสัตว์นรก จะไปเทียบควายเด้ ควายฉลาดและซื่อสัตย์เนาะ สัตว์นรกเลวกว่าหมา เลวกว่าหมา หลวงตาว่าเลวกว่าหมาเนาะ ซั่นแหล้ว ปรับบ่ได้ แล้ว ถ้าเอาฆราวาสมาปกครองพระสงฆ์องค์เจ้า มันปกครองบ่ได้ดอก มันคนละส่วนกัน คนละแบบกันเลย นอนเซิงเมืออยู่ บักห่าก็เลย เขาเดียวก็ โอ้ย ฟ้าวไปฮับลูกฮับหลานเนาะ ซั่นแหล้ว หลายอันหลายอย่างบ่ได้เข้าใจอิหยัง บางอย่างก็เป็นข่าวเพื่อเกิดการทำลายเด้อ อย่าไปไหลตามกระแสนำเขาเด้อ เจ้าของบ่รู้จักหยัง เจ้าของบ่บวชก็จะไปหาเว้า บ่ม่วน บ่ม่วนก็สูเด้เป็นผู้บอกว่าม่วน บ่ม่วนสูเด้ คนเด้เป็นผู้แต่งให้ว่าม่วนว่าเพราะ แม่นบ่ พูดไม่เพราะก็คนเด้เป็นผู้แต่งให้ กูบ่รู้จักเด้ม่วนหรือบ่ม่วนนี่เนาะ บ่จักหยังเด้ พระดีก็สูได้ย่อง พระเลวก็สูได้ย่องเอา สูได้เป็นเด้เนาะ และมันบ่งบอกถึงอุปนิสัยที่สั่งสมตัว เรียกว่าภูมิจิตภูมิธรรม บ่แม่นบอกไปทางดีเด้ ภูมิจิตภูมิธรรมบ่เป็นกลางเด้ รู้จักบ่ ทันได้ดี ทันได้เลวเด้นี่ แล้วแต่พวกเจ้าสิแสดงเด้ ภูมิ แปลว่าความรู้ ความสั่งสมต่างๆ ที่สะสมไว้ ตั้งแต่หลายๆ ชาติมาจนว่าเท่าชาตินี้ จิตคือมันสิสั่งสมเอาหยัง จิตแปลว่าผู้สั่งสมอยู่แล้ว ผู้สั่งสมกับผู้รู้ รู้สิ่งที่ตัวเองสั่งสม ธรรมคือตามความเป็นจริง จึงเรียกว่าภูมิจิตภูมิธรรม ผู้ใดแสดงออกมาในทางพูดไม่เพราะก็มึงหั่นแหละ แต่ว่าล่ะ โอ้ย พูดดีก็เจ้าของน่ะดี เพราะเจ้าสั่งสมแต่สิ่งดี เจ้าเลยบอกแต่แนวมันดี แม่นผู้ใดสิเว้าเลวร้ายเพียงใดก็ซ่าง เจ้าสิเอาแต่ความดีออกมาคัดง้าง มาให้เหตุผลกลไกประสานสมานมิตร แต่ว่าคนเลวบัดนี้ สิเว้าดีปานใดก็ซ่าง มันก็เอาแต่แนวเลวๆ ในภูมิจิตภูมิธรรมเลวของมันเองล่ะ มาคัดง้าง แม่นบ่ล่ะ นั่นแหละ ทุกคำเว้าออกมาก็ออกเป็นคือสมบัติเจ้าของเองเด้ มาล่ะ จั่งแล้ว เดี๋ยวเขาก็มาตัดสินเฮาล่ะ สมบัติเฮาแบบนี้ นั่นล่ะ เป็นจั่งว่ากูบ่มีสมบัติ หนึ่งบ่เป็นพระ สองบ่มีศีล สามบ่มีสมบัติ จักกูเป็นอิหยังก็บ่รู้คือกัน